1. 살아온 날보다 더 살가운 그대 바라보며 갑니다. 뒤돌아보지 않고 그냥 따라갑니다. 입김 한 번이면 등나무 등껄 무성한 봄이 오고 손길 한 번이면 보라꽃 등 수백 개 내거는 지상의 하늘나라 그대만 있으면 죽음도 축복입니다. 한 번 더 살펴봅니다. 자막 제공 및 자막 제공 및 광고를 포함하고 자막 제공 및 광고를 포함하고 있습니다. 지난 영상에서 만나요! 한글자막 by 한효정